หวานจ้ะพี่น้อง ต้นหม่อนมัลเบอร์รี่ ต้นที่อยู่หน้าบ้านนี่คือ ต้นเขาสิใหญ่แฮงเลยจ้ะพี่น้อง แล้วเขาก็สิออกหน่วยหมดปีจ้ะ แล้วก็ดกหมดปีนำ ต้นที่อยู่หน้าบ้านนี่คือบ่ตัดแต่ง คือสิโน้มไว้ตลอดจ้ะ พอถึงเวลาเขาก็สิออกลูกให้กินนะจ๊ะพี่น้อง ดกหมดปีซีซาดจ้ะพี่น้อง มายามใดก็ได้กินยามนั้น ดกจริงๆ ง่าใดกิ่งใดก็ดกจ้ะ ดกแฮง ยายมองมาเอาต้นพันธุ์ของหม่อนมัลเบอร์รี่ คือต้นนี้เด้อจ้ะ ไปเฮ็ดพันธุ์ เพราะว่าเขาเป็นต้นที่มีกิ่งใหญ่สมบูรณ์แฮงจ้ะพี่น้อง เฮาก็เลือกตัดกิ่งที่งามๆ เวลาเฮาชำปุ๊บ เขาสิออกใบออกหน่วยมาเลยเด้อจ้ะพี่น้อง เพราะว่ากิ่งเขาโตเต็มที่ เป็นกิ่งที่สมบูรณ์